ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މީ މި ސަރުކާރުން ހުށަހަޅާ ތިންވަނަ ބަޖެޓް. އަޅުގަނޑު ކުރިން ވާހަކަ ދެއްކި ބޭފުޅާވެސް ވިދާޅުވެއްޖެ މީ ދައުލަތުގެ ސިޔާސަތު ރަމްޒުކޮށްދޭ އެއްޗެކޭ. ބަޖެޓް ވާންވާނީ ރައްޔިތުންނަށް ފާގަތިކަމާ، ތަނަވަސްކަމާ، އުއްމީދު ގެނެސްދޭ އެއްޗަކަށޭ. އެއީ ތެދުފުޅެއް. އެއްވެސް ޝައްކެއް ހުރި ކަމެއް ނޫން. ބަޖެޓް ވާންވާނީ ރައްޔިތުންނަށް އުފާ ފާގަތިކަމާ ހިތްހަމަޖެހުން ގެނެސްދޭ އެއްޗަކަށް. ބަޖެޓް ވާންވާނީ ޤައުމުގެ ތަރައްގީގެ އަމާޒު ތަޞައްވަރުކޮށްދޭ އެއްޗަކަށް. އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރާ ކަމެއް އެބައޮތް. މި ބަޖެޓުގަ ހުރި އަދަދުތަކާ ދޭތެރޭގަ އަޅުގަނޑުގެ އެއްވެސް މައްސަލައެއް ނެތް. އަޅުގަނޑު އުފާކުރަން މި އަންނަ އަހަރު މި އަހަރެކޭ އެއްވަރަށް ދައުލަތުގެ ރިކަރަންޓް ޚަރަދު ހިފެހެއްޓޭތީ. އަޅުގަނޑު ހިތާމަ ކުރަނީ ބަޖެޓް ވާންވާނީ ރާއްޖޭގެ އިޖްތިމާޢީ ޢަދާލަތު ޤާއިމް ކުރުމަށް މަގު ފަހިކޮށްދޭ އެއްޗަކަށް. ބަޖެޓް ވާންވާނީ ރައްޔިތުންނަށް ހަމަހަމަ ފުރުޞަތުތަކެއް ފަހިކޮށްދޭ އެއްޗަކަށް. ބަޖެޓް ވާންވާނީ ރައްޔިތުންގެ އެންމެންގެ މުހުތާދުތަކާ ބޭނުންތައް ފުއްދާދިނުމަށް އަމާޒު ކުރެވޭ އެއްޗަކަށް. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ މި ސަރުކާރުން 2014 ވަނަ އަހަރު ބަޖެޓާ އަދި 2015 އަހަރު ބަޖެޓު މިދަނީ ތަންފީޒު ކުރަމުން. އަޅުގަނޑު ނިސްބަތްވާ ދާއިރާ އައްޑޫ ސިޓީއަކީ މި ރާއްޖޭގަ އެންމެ އާބާދީ ބޮޑު އެއް ސަރަހައްދު. ބިން މަދު، ބިން ކުޑަ، ފަޅުރަށްތައް ނެތް، އެހެންނަމަވެސް ގިނަ ރައްޔިތުން ދިރިއުޅޭ ސަރަހައްދު. މި ސަރަހައްދުގަ މިދިޔަ އަހަރުވެސް މިއަހަރުވެސް ހުރި ތަރައްގީގެ މަޝްރޫޢުތައް ބަޖެޓުގެ ނިސްބަތުން އެކަށީގެންވާ ގޮތަކަށް އޮތެކޭ ދެންނެވޭކަށް ނެތް. މިއަހަރުގެ ބަޖެޓުގައި ހިމެނިފާ ހުރި ގިނަ މަޝްރޫޢުތައް ހިނގަމުން ނުދާކަން އަދި ފެއްޓިފައިވެސް ނުވާކަން އަޅުގަނޑު ހިތާމައާއެކު ފާހަގަކުރަން. ހަމަ އެހެންމެ އަންނަ އަހަރުގެ ބަޖެޓުގަ މިދިޔަ އަހަރު ބަޖެޓުގަ ހިމެނުނު ބައެއް މުހިއްމު މަޝްރޫޢުތައް، އިމްރާނީ ތަރައްގީގެ މަޝްރޫޢުތައް ނިމެނިވާކަން ވެސް، އުނިކުރެވިފައިވާކަން ވެސް އަޅުގަނޑު ހިތާމައާއެކު ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ނިސްބަތްވާ ދާއިރާ ވަކިން ޚާއްޞަކޮށް މަރަދުއަކީ އައްޑުއަތޮޅުގަ އޮތް ތަރައްގީ ގޮތުން އެންމެ ފަހަތުގެ ރަށޭ ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ. ކީއްވެގެންތޯ؟ ސަރުކާރުން އެކި އެކި ތަރައްގީގެ މަޝްރޫޢުތައް ހިންގުމުގަ ޚާއްޞަ ސަމާލުކަމެއް ދީފާ ނުވާތީ، އެހެން އަތޮޅުތަކާ އެހެން ރަށްރަށަށް ކުރައްވާ ޚަރަދުގަ ބައިކުޅަ ބައެއްވެސް އެ ސަރަހައްދަށް ކުރައްވަމުން ނުދާތީ، ކުރައްވާފާ ނުވާތީ. އެއީ ކޮންމެ މި ސަރުކާރުގެ މައްސަލައެއް ނޫން، ވޭތުވެދިޔަ ހުރިހާ ސަރުކާރުތަކެއްގަވެސް އެކަން ހިނގާފަ އޮތީ އެހެން. އިއްޒަތްތެރި ރައީސް، މިއަހަރުގެ ބަޖެޓުގަ، މި ހިނގާ 2015 ބަޖެޓުގަ އޮތް މަރަދޫގެ ބަނދަރު މަރާމާތު ކުރުން، އެއީ ފުރަތަމަ ބަޖެޓު އައިއިރުގަ އޮތް ކަމެއް ނޫން. އެހެން ނަމަވެސް، ސަރުކާރުން އަޅުގަނޑުމެންނަށް އުއްމީދެއް ދީ، މަޖިލިސް މެމްބަރަކަށް ހުންނަ މީހާޔަށް މި މަޝްރޫޢެއް ހުށަހެޅުމުގެ ފުރުޞަތު ދެއްވީމާ، އަޅުގަނޑު އެ މަޝްރޫޢު ހުށަހަޅައިގެން ބަޖެޓުގަ ހިމަނައިގެން ފާސްވެފަ އޮތީ. އެހެން ނަމަވެސް، މިއަހަރު ނިމުނު އިރުގަވެސް އެ މަޝްރޫޢު ހިނގާފާ ނުވާކަން ހިތާމައާއެކު ފާހަގަ ކުރަން. އިއްޒަތްތެރި ވަޒީރާ ކަމާ ބެހޭ އަޅުގަނޑު ތަފާތު ފަހަރުމަތިން ސުވާލު ކުރުމުން ވިދާޅުވީ، ބަޖެޓުގަ ފައިސާގެ އަދަދު މަދުކަމުން އެކަން ނުފެށި ލަސްވަނިއްޔޭ، ޓެންޑަރިންނާ ހަމަޔަށް ގެންގޮސް، އަންނަ އަހަރުގެ ބަޖެޓުގައި، 2016 ވަނަ އަހަރުގެ ބަޖެޓުގަ އިތުރު ފައިސާ ހިމަނުއްވައިގެން އެކަން ކޮށްދެއްވާނަމޭ. އެހެންނަމަވެސް މިއަހަރުގެ ބަޖެޓުގަ އެކަން އުނިކޮށްފާތީ، އެ ފައިސާ މަދުކަމަށް ވިދާޅުވާތީ، މިއަހަރުގެ ބަޖެޓުގަ އެކަމަށްޓަކާ 10 މިލިއަން ރުފިޔާ ހިމެނުމަށް އަޅުގަނޑު ހުށަހަޅަން. އަދި އަޅުގަނޑު އުއްމީދު ކުރަން ބަޖެޓް ދިރާސާ ކުރާ ކޮމިޓީން މި ބައި ހިމަނުއްވާ ދެއްވާނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް، މަރަދުއަކީ ބިން ހުސްވެފައިވާ ރަށެއް. އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން ދަން މަރަދޫގެ ބިން ހިއްކުމުގެ މަޝްރޫޢުގަ ހިމަނުއްވާ ދެއްވާށޭ، އެހެންނަސް މިއަދާ ހަމަޔަށް ވެސް އެކަން އޮތީ ނުވޭ. އަޅުގަނޑު ދަންނަވާނީ ފޭދުއެކޭ އެއްގޮތަށް މަރަދޫގަވެސް ބިން އޮތީ ދަތިވެފަ. އައްޑުއަތޮޅުގަ ބިން އެންމެ ދަތި އެއް ރަށަކީ އެއީ. މީގެ ހަގީގީ ސާފުކޮށް ފެންނާން އެބައޮތް ހަގީގަތް އެއީ. މިދިޔަ އަހަރު އޮތް ބަޖެޓުގަ މިއަންނަ އަހަރު ހިމެނިފަ ވަނީ ޗައިނާ ސަރުކާރުގެ އެހީގަ އައްޑުއަތޮޅުގެ ބިނާ ކުރަން ހަމަޖެހުނު ފްލެޓްތައް ނުވަތަ ހައުސިން ޔުނިޓްތައް. މަރަދޫގެ ބިން ނެތިގެން އައްޑުއަތޮޅުން ހަމައެކަނި ހުޅުމާލެއިން އެއްކޮށް ބަދަލުކުރި ރަށަކީ އެއީ. ކީއްވެގެންތޯ 50 ހައުސިން ޔުނިޓް އަޅާނެ ބިން އައްޑުއަތޮޅު މަރަދޫގަ ނެތޭ އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. މީ ހިތާމަހުރި ކަމެއް. އެހެން ހުރިހާ ރަށެއްގަ އައްޑުއަތޮޅުގަ އަދި ދެބައިކުޅަ އެއްބައި މަދުކުރި ކަމަށް ވިޔަސް ވެސް އެ ފްލެޓްތައް އެޅީ އިނގޭތޯ. އެހެންވީމާ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑު މި ހުށަހަޅަނީ ފޭދުއާ އެކުއެކީހެން މަރަދޫގެ ބިން ހިއްކުމަށް. އިއްޒަތްތެރި ރައީސް، ސަރުކާރުން އިމާރާތްކޮށްފަ އޮތް މިސްކިތެއް އަދިވެސް ރަނގަޅު ފެންވަރެއްގެ ހުކުރު މިސްކިތެއް ނެތޭ މަރަދޫގަ. މިހާރު 20އަކަށް އަހަރު ވެއްޖެ އަޅުގަނޑުމެން ގެންގުޅުނު ކުލަބެއްގެ އޮތް ބިމެއް ސަރުކާރު އެދިވަޑައިގަތީމަ މީގެ 20 އަހަރު ކުރިން އަޅުގަނޑު އެތަނަށް ސަރުކާރަށް ހަދިޔާ ކުރީ. މާކަރީ ސެންޓަރ އެތާގެ މިހާރު އޮފީސް ވެސް އަޅާ. އެކަމަކު، އެއްކަލަ މިސްކިތެއް އަދިވެސް އިމާރާތެއް ނުކުރެވޭ އިނގޭތޯ. މިދެންނެވީ އޭރު މަރަދޫ ޖަމިއްޔަތުލް ހިދާޔާ ކިޔުނު ކުލަބުގެ ބިމެއް އެއީ. އެ ބިން އަޅުގަނޑުމެން ދިނީ ހިލޭ. އެއްވެސް ކަހަލަ އަގެއް ނެތް. ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން މަރަދޫގެ މިސްކިތެއް އެޅުމަށް އޮތް އުއްމީދުގެ ބޮޑުކަމުން. އެކަމަކު އަދި މިއަދާ ހަމަޔަށްވެސް އެކަން ނުވާތީ، މިއަންނަ އަހަރުގެ ބަޖެޓުގަ މަރަދޫގެ މިސްކިތެއް އެޅުމަށް 5 މިލިއަން ރުފިޔާ ހިމެނުމަށް އަޅުގަނޑު ހުށަހަޅަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު އުފާކުރަން މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ކޮންމެ ސިފައެއްގަ މަރަދޫގެ ސާފު ބޯފެނާ ނަރުދަމާ ހިމެނިފަ ވާތީ. އަދި އަޅުގަނޑުމެން ވަރަށް ގިނަ ދުވަހު އެދިގެން މަރަދޫގަ ސްކޫލްގަ އާ ސްކޫލް ކްލާސްރޫމްތަކެއް ހެދޭތީ މިކަމާ އަޅުގަނޑު މަރުހަބާ ކިޔަން. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ 9 ބިލިއަން ރުފިޔާގެ ޕީއެސްޕީއެފް ބަޖެޓެއްގަ އައްޑޫ ސިޓީއަށް ވަކިން ޚާއްޞަކޮށް މަރަދޫގެ ދާއިރާއަށް މިއޮތީ ކޯޗެއްތޯ ބައްލަވާލަދެއްވާށޭ އިއްޒަތްތެރި މެމްބަރު. ޤައުމުގެ ހަމަޖެހުމާ އަދި ޞުލްޙަ މަސަލަސްކަން ގާއިމް ކުރެވޭނީ އެ ޤައުމެއްގަ އިޖްތިމާޢީ އަދާލަތު ގާއިމް ކުރެވިގެން. އިޖްތިމާޢީ އަދާލަތު ގާއިމް ކުރުމާ ރައްޔިތުންނަށް ހަމަހަމަކަން ގެނެސްދިނުމުގެ ސިޔާސަތު ދައުލަތުން ކަނޑައަޅާ ގޮތް އޭގެ އަމާޒު ރަމްޒު ކޮށްދެނީ، ތަޞައްވަރު ކޮށްދެނީ މި ބަޖެޓުން. އިއްޒަތްތެރި ރައީސް، އައްޑޫގެ ރައްޔިތުންނާ ދޭތެރޭގަ ވަރަށް ނިކަމެތިކޮށް ދައުލަތުން ހައްދަވާތީ އަޅުގަނޑު ހިތާމަކުރަން. އިއްޒަތްތެރި ރައީސް، ދެން އަޅުގަނޑު ބަލާލާނީ މި ހުށަހެޅުންތައް ހުށަހެޅުމަށް ފަހު ދައުލަތުގެ އާމްދަނީއާ. އިއްޒަތްތެރި ރައީސް، މިދިޔަ އަހަރު ވެސް ދައުލަތަށް ލިބޭނެ ކަމަށް އަންދާޒާ ކުރާ އާމްދަނީއާ ގާތަކަށް ވެސް އާމްދަނީ ލިބިފައެއް ނެތް. މިދިޔަ އަހަރު ވެސް ހުރި ބައެއް ކަހަލަ މަޝްރޫޢުތައް މިއަހަރުގަ ވެސް ބަޖެޓުގަ ހިމަނުއްވާފަ އެބަ ހުރި. އޭގެ ތެރޭގަ ވަކިން ޚާއްޞަކޮށް މި އަލަށް އާމްދަނީ ހޯއްދަވަން މި ހުށަހަޅުއްވާފަ ހުރި ދިމަދިމާލާ އެއިން ލިބިވަޑައިގަންނަވާނެ ކަމަށް މި ވިދާޅުވާ 4 ބިލިއަން ރުފިޔާ ހޯއްދެވޭނީ ވަރަށް ބުރަ މަސައްކަތް ކޮށްގެން. އަޅުގަނޑު ނުދަންނަވާ ނުހޯއްދެވޭނެއެކޭ. މަސައްކަތް ކުރެއްވީމަ ހޯއްދެވޭނެ. މައްސަލަޔަކީ އެކަށީގެންވާ މަސައްކަތް ހަލުވި ސްޕީޑުގަ ނުކުރެވުން. އަދި މި މަޖިލީހުން ވެސް ސަރުކާރަށް ދޭންވާ އެއްބާރުލުން ބައެއް ފަހަރު ދޭންވާ ސްޕީޑުގަ ނުދެވުން. އަޅުގަނޑުމެންގެ އާމްދަނީ އިތުރުކުރުމަށް ހުށަހެޅޭ ގާނޫނުތައް ހަލުވި ސްޕީޑުގަ އަވަސް މަސައްކަތެއް ކޮށްގެން ރައްޔިތުންގެ މަޖިލީސްގެ ފްލޯއިން ފާސްކުރަންޖެހޭ. މިހެން ހުންނަ އެއްޗެހި އަހަރުގެ މެދުތެރެއިން ނުވަތަ އަހަރު ނިމެންދާފަހުން ފާސްވީމަކާއި މިކަންކަމަށް ބޭނުންވާ އާމްދަނީ ނުހޯދޭ. ދެން އަޅުގަނޑު ފާހަގަކުރަނީ އާމްދަނީ ލިބުނު ކަމަށް ވިޔަސް އެ އާމްދަނީ ގެއްލިގެންދާ ކަމަށް ވަނީ ވިއްޔާ އެއިން ވާނެ ފައިދާއެއް ނެތް. އެހެންވީމަ ސަރުކާރުގެ އެކައުންޓިން ނިޒާމް، ޕަބްލިކް އެކައުންޓް ނިޒާމް ހަރުދަނާ ކުރަން އެބަ ޖެހޭ، އޮޑިޓް ކުރުމާ މޮނިޓަރ ކުރުމުގެ ކަންތައް އެބަ ޖެހޭ، ދައުލަތަށް ލިބޭ އާމްދަނީ ރައްކާތެރިކަމާއެކު ބެލެހެއްޓޭނެ ނިޒާމްތައް ބެލެހެއްޓުމަށް ހުރި ނިޒާމްތައް ވަރުގަދަ ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑު މި ދަންނަވަނީ ބައެއް ދައުލަތުގެ މުހިއްމު ކުންފުނިތައް މިހާރު 91 ކުންފުނި އެބައޮތް ސަރުކާރުގަ އޮތްއިރު މީގެ ތެރެއިން ގިނަ ކުންފުންޏަކަށް އާމްދަނީއެއް ނުލިބޭ. މި ތަންތަނުން ލިބޭ އާމްދަނީ ބެލެހެއްޓޭނެ ނިޒާމެއް ޤާއިމް ކުރެވިފައެއް ނެތް. އެ ތަންތަނުން ޚަރަދު ކުރެވެނީ ކީއްކަމެއް ކޮން ގޮތަކުން ކަމެއް ބެލޭނެ ގޮތެއް ނެތް. މިސާލަކަށް މި ޤައުމުގަ މިއަދު އެންމެ ގިނަ އާމްދަނީ ލިބޭ ގޮތަށް ފަރުމާ ކުރެވިފައި އިން އިދާރާއަކީ އެމްއެމްޕީއާރްސީ. މިދިޔަ އަހަރު އެތަނަށް ލިބުނު އާމްދަނީ ވީނުވީ އިރުތަނެއްގެ ދުމަށް ބުރާގެން ދިޔައިރުގަވެސް އަޅުގަނޑު ހިތާމައާއެކު ދަންނަވަނީ އެކަން އެނގުނީ ވަރަށް ފަހުންނޭ. މިހެން މިކަން ތަކުރާރު ނުވާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޕަބްލިކް އެކައުންޓް ނިޒާމާ އޮޑިޓް ކުރުމުގެ ނިޒާމު ހަރުދަނާކޮށް ބައްޓަން ކުރަން އެބަޖެހޭ. އިއްޒަތްތެރި ރައީސް، ކަމެއް ވީމަކާއެއް ނޫން އެކަމަށް ހިތާމަ ފާޅުކުރަން ޖެހޭނީ. އެކަމެއް ވެދާނެ ކަމަށް އެކަމަށް ހުރި ހުރިހާ މަގުތައް ބަންދުކޮށް، އަޅުގަނޑުމެން މިކަންކަން ބަލަހައްޓާ ނިޒާމްތައް ހަރުދަނާ ކުރަން އެބަޖެހޭ. އިއްޒަތްތެރި ރައީސް، 9 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް ޕީއެސްއައިޕީއަށް ކަނޑައެޅިފަ އޮތްކަމީ އަޅުގަނޑު އުފާކުރާ ކަމެއް. ސަރުކާރަށް މަރުޙަބާ ކިޔާ ކަމެއް. އަޅުގަނޑު ދެރަވަނީ މި ފައިސާ ނުލިބިގެން އަންނަ އަހަރު ވެސް މިކަންކަން ނުވެދާނެތީ. އެއީ މިއަހަރުގެ ތަޖުރިބާއެއް ބަލާއިރު މިކަމުގެ ބިރު ވަރަށް ބޮޑަށް އެބައޮތް. ދައުލަތަށް އާމްދަނީ ފޯކާސްޓް ކުރާ މިންވަރަށް ނުލިބިދާނެ ކަމުގެ ބިރު ވެސް ވަރަށް ބޮޑަށް އެބައޮތް. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓު ހުށަހަޅުއްވަމުން ފިނޭންސް މިނިސްޓަރު ވިދާޅުވި ޕްރައިވެޓް ސެކްޓާ ފުޅާ ކުރާ ވާހަކަ. ޕްރައިވެޓް ސެކްޓާ ފުޅާ ކުރެވޭނީ ޕްރައިވެޓް ސެކްޓާއިން ހުޅުވޭ ދޮރުތައް ފުޅާ ކުރެވިގެން. ޕްރައިވެޓް ސެކްޓާއިން އޮތް ފުރުސަތުތައް ފުޅާ ކުރެވިގެން. އެކަމަކު، ދައުލަތަށް ލިބެންޖެހޭ އާމްދަނީ ނުލިބިގެން، ދައުލަތުގެ ދަރަނިތައް ނުވަތަ ޑެފިސިޓް ފޫބައްދަން މި ފައިސާގެ މާކެޓަށް އަބަދު އަތްބާނާ ކަމަށް ވާ ނަމަ، ކިހިނެއްތޯ ޕްރައިވެޓް ސެކްޓާ ފަންޑު ހޯދާނީ؟ އިއްޒަތްތެރި ރައީސް، ސަރުކާރުން އެޅުވި ވަރަށް ހަރުދަނާ ފިޔަވަޅެއް. އެކަމާ އަޅުގަނޑު މަރުހަބާ ކިޔަން. މި ބޮންޑާ ޓީބިލްގެ އިންޓްރެސްޓް ރޭޓް ކުޑަކުރެއްވުން. އެއީ އަޅުގަނޑު މަރުހަބާ ކިޔާ. އެކަމުން ވެސް ވަރަށް ބޮޑު ފައިދާ ކުރާނެ. ހަމަ އެފަދައިން މި ރިޒާވް ބެންކްތަކުން ބަހައްޓަންޖެހޭ ރިޒާވް އެމްއެމްއޭގެ ދަށަށް ޖެއްސެވުން އެއީ ވެސް ކުރިއަށް އެޅުނު ފިޔަވަޅެއް ކަމުގަ ދަންނަވަން. އެކަމުގެ ސަބަބުން އޭގެ ހެޔޮ ފައިދާ ދިވެހިރާއްޖެ އިޤްތިޞާދަށް ކުރާނެ ކަމާ މެދު ޝައްކެއް ނެތް. އެހެން ނަމަވެސް އެގޮތަށް އެ ލިބޭ ފައިދާއަށް ވުރެ ބޮޑަށް އަނެއްކާވެސް ޓީބިލް ފުޅާ ދާއިރާގަ ވިއްކައިގެން ސަރުކާރުން ބެންކުތަކުން ނަގައިގެން ފައިސާ ކުރައްވާ ކަމަށްވަންޏާ ޕްރައިވެޓް ސެކްޓާ ކްރައުޑް އައުޓް ވާނެ އިއްޒަތްތެރި ރައީސް. އޭރުން ކަންކަމަށް ބޭނުންވާ ފައިސާއެއް ފަންޑުތަކެއް ލިބޭކަށް ނުހުންނާނެ. މިކަންކަމަށް ސަރުކާރުން ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ. އަޅުގަނޑު ކަންބޮޑުވަނީ މިއަންނަ އަހަރުގެ ބަޖެޓުގަ 3 ބިލިއަނަށްވުރެސް ބޮޑު ޑިފިސިޓް އޮތުން. މި އަހަރު، މި ހިނގާ އަހަރު 1.5 ނުވަތަ 1.6 ބިލިއަން އޮންނާނެ ކަމަށް ސަރުކާރުން ކުރިން އަންދާޒާކޮށްފަ އޮތްކަމަށް ވިޔަސް ވެސް، މި އަހަރު ނިމޭއިރު މިހާރު އަންދާޒާ ކުރެވެނީ 3 ބިލިއަނަށްވުރެސް މައްޗަށް ޑެފިސިޓް ދާނެ ކަމަށް. މީ ކަންބޮޑުވާންޖެހޭ ކަމެއް. މިކަމުގެ ސަބަބުން ދިވެހި ފައިސާގެ އަގު ވެއްޓުމަށް ބާރުއަޅާނެ. ނޫނިއްޔާ މި ކޭޝް ފްލޯ އިތުރަށް ހުންނަ ބައި ސަރުކާރަށް މޮޕްއަޕް ކުރަން ޖެހޭނެ. މޮޕްއަޕް ކުރަން ޖެހޭނެ. އެހެންވީމަ މި ހުރިހާ ކަމެއްގެ މައްޗަށް ރިއާޔަތް ކޮށްގެން އަޅުގަނޑުމެންގެ ބަޖެޓު ތައްޔާރު ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ރާއްޖޭގަ އެންމެ ދެރަ ކަމަކީ ސަރުކާރަށް ލިބޭ އާމްދަނީ ރައްކާތެރިކަމާއެކު ބެލެހެއްޓުމުގެ ނިޒާމުގެ ހުރި ދޯހަޅިކަން. އެކަންކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދިނުމަށް އޮޑިޓާ ޖެނެރަލަށާ މިނިސްޓަރ އޮފް ފިނޭންސަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. އަޅުގަނޑުމެންގެ ޤައުމު ތަރައްޤީ ކުރާކަމަށް ވަނީވިއްޔާ، ތިން ދާއިރާއަކަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭން އެބަޖެހޭ. އެއް ދާއިރާއަކީ އިންސާނީ ވަސީލަތްތައް ތަރައްޤީ ކުރުން. ތަރުބިޔަތާ، ތަމްރީނާ، ރާއްޖެއަށް ބޭނުންވާ ފަދަ މީހުން އުފެއްދުމަށް އަޅުގަނޑުމެން ކުރާ ހޭދަ އިތުރުކުރުން. ހިތާމައާއެކު ދަންނަވަން ޖެހެނީ، މިއަދުވެސް ރާއްޖޭގަ އެންމެ މުހިއްމު މަގާމްތަކުގެ އެންމެ ބޮޑު އިންޑަސްޓްރީގަ ތިބި ބޭރު މީހުންނޭ. އެކަންކަން ހައްލު ކުރެވޭނީ، ރާއްޖޭގެ ރައްޔިތުންނަށް ރައްޓެހި ވަޒީފާގެ ބާޒާރެއް އުފެއްދުމާ އެކު، އެކަމަށް ބޭނުންވާ ތަމްރީނާ ތަރުބިޔަތު ލިބޭނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ތަމްރީނާ ތަރުބިޔަތު ދިނުމާ ތަޢުލީމީ ދާއިރާ ބައްޓަންކޮށް ހަރުދަނާ ކުރުން. ހަމަ އެހެންމެ ރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ އިންފްރާސްޓްރަކްޗާ ތަރައްޤީ ކުރަން އެބަޖެހޭ. އިއްޒަތްތެރި ރައީސް ހަމައެކަނި ތަރައްޤީއަށް ކުރެވޭ ކަމަކީ މިސްކިތް ބިނާ ކުރުން ކަމުގަ ހަދައިގެން ނެއްވާކަށެއް. މިސްކިތް ބިނާ ކުރުމަކީ ވެސް މުހިއްމު ކަމެއް. އެކަމަކު އަޅުގަނޑުމެންނަށް އެއިން އާމްދަނީ ލިބޭ ކަހަލަ އިންފްރާސްޓްރަކްޗާ ނުވަތަ ތަރައްޤީ މަޝްރޫޢުތައް ފުޅާ ދާއިރާއަށް ހިނގައްޖެ. އެކަމަށް ކުރެވޭ އިންވެސްޓްމަންޓް އިތުރު ކުރަން އެބަޖެހޭ. އޭރުން ވަޒީފާގެ ފުރުޞަތު ތަނަވަސްވާނީ، އޭރުން ރައްޔިތުންނަށް އުފާފާގަތިކަމާ ތަނަވަސްކަމާ ތިޔާގިކަން އަންނާނެ. އިއްޒަތްތެރި ރައީސް އެއާޕޯޓަށް ޚަރަދު ކުރުމަށް މި ބަޖެޓުގަ ހިމެނިފައިވާ ކަމީ އަޅުގަނޑު އުފާކުރާ ކަމެއް. އެކަމަކު އެފަދަ ކަންކަމަށް ލިބޭ އެއްޗެހިން އަޅުގަނޑުމެން ބްރިޖް ހަދަން ނަގާ ފައިސާ ދެއްކޭނެ. އަޅުގަނޑުމެން އެ ބްރިޖު ހަދަން ލޯން ނަގައިގެން ހަދާ އިރު، އެއީ ކިތަންމެ ރައްޔިތުންނަށް ފައިދާހުރި މަޝްރޫޢެއް ކަމުގައި ވިޔަސް ވެސް، އެޔަށް ޕޭ ކުރެވޭނެ އިންތިޒާމެއް އަޅުގަނޑުމެން ހަމަޖައްސަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް އެފަދަ މަޝްރޫޢުތަކަށް ޕޭ ކުރެވޭނީ، އަޅުގަނޑުމެންގެ ޕްރޮޑަކްޓިވް އިންފްރާސްޓްރަކްޗާ ތަރައްޤީކޮށްގެން، އެކަމަށް ކުރެވޭ ހޭދަ އިތުރުކޮށްގެން، އިޤްތިޞާދު ފުޅާކޮށް، ކުރިއެރުމަށް ކުރެވޭ ހޭދަކޮށްގެން، އިތުރުކޮށްގެން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ވަސީލަތްތައް ބިނާކުރުމަށާ، އިޤްތިޞާދީ ޕްރޮޑަކްޓިވް އިންފްރާސްޓްރަކްޗާ އުފެއްދުމަށް ކުރެވޭ ހޭދަ މިހާރުވެސް މާ ބޮޑަށް ކުޑައޭ އަޅުގަނޑަށް ދަންނަވަން ކެރިދާނެ. އެކަންކަން އެގޮތަށް ކޮށްގެން މެނުވީ މި ޤައުމުގެ އުފެއްދުންތެރިކަން މައްޗަކަށް ނުދާނެ، ރައްޔިތުންގެ ޖީބަށް އަޅުގަނޑު މިކިޔާ ލާރި އިތުރެއް ނުވާނެ، ސަރުކާރުގެ މުވައްޒަފުންނާ ދައުލަތުގެ ވަޒީފާ އަދާކުރާ މީހުންގެ ވަޒީފާއެއް އިތުރެއްވެސް ނުކުރެވޭނެ، ހަމަ އެހެންމެ އެމީހުންނަށް އޮމާން ރީތި ދިރިއުޅުމެއް އުޅޭވަރަކަށް ފައިސާއެއްވެސް ނުލިބޭނެ. އެހެންވީމާ، މިކަންކަމުގެ މައްޗަށް އެބަޖެހޭ އިއްޒަތްތެރި ރައީސް ރިޢާޔަތްކުރަން. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ، ސަރުކާރުން ވައުދެއްވެއްޖިއްޔާ އެ ވައުދެއް ފުއްދަންވާނެ. އައްޑުއަތޮޅުގަ 3000 ބެޑުގެ ޓޫރިޒަމް ކޮމްޕްލެކްސް ހައްދަވާނެ ކަމަށް ދިވެހި ސަރުކާރުން ވަނީ ވައުދުވެފަ. ދެ އަހަރު ފާއިތުވެ ހިނގައްޖެ. ދެން މިއަންނަނީ ތިންވަނަ ބަޖެޓު މި އަންނަނީ. މި ބަޖެޓުގަވެސް އެ 3000 ބެޑުގެ ރިސޯޓް ހެދުމަށް އެއްވެސް ކަހަލަ އިޝާރާތެއް ކުރައްވާ ނުވާތީ، އެކަންކަމާ ބެހޭ ފަރާތްތަކަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން، ރައްޔިތުންނަށް ވައުދެއްވެއްޖެއްޔާ ފުއްދުމަށް މަސައްކަތް ކުރައްވާށޭ. އޭރުންނޭ ސަރުކާރުގެ އިތުބާރު ރައްޔިތުން ކުރިމަތީގަ އޮންނާނީ. އެހެންވީމާ، އައީ އަދި މި ކޮމްޕްލެކްސް ގާއިމް ކުރެވޭ ވަޒީފާ ފުރުސަތު ތަނަވަސްވެ، އަދި ސަރުކާރަށް ދައުލަތަށް ބޮޑު އާމްދަނީވެސް ލިބޭނެ ކަމެކޭ. އެހެންވީމާ، މި ރިސޯޓުގެ ކަންތައްތައް ވެސް ތިބޭފުޅުން ތިޔަ ނިންމަވާ ގޮތަކަށް ނިންމަވައިގެން އެ މަސައްކަތް އަވަސް ވީހާވެސް އަވަސް ފުރުސަތެއްގަ ފައްޓަވާ ދެއްވާށޭ. ދެއްވި ފުރުސަތަކަށް ޝުކުރިއްޔާ ރައީސް.